이곳이 브라질의 제일 유명한 아침 식사를 먹으러 갑니다. 이제 이런 오프로드를 지나서 이쪽 멕시코 온 것 같죠? 아, 멕시코가 아니라 브라질 느낌에 많이 지어는 놨는데, 와 맞네. 페초사라. 오늘 아침은 좀 치고요. 그 다음에 내 농장으로 가야 합니다. 둘 다 몇 오른쪽이라 그러지 않았어? 어, 좀 더 가봐. 오메 변해서 오른쪽. 어, 저기 있습니다. 뒤에서 맞은편 같은데? 조금 정글 같아졌어요. 삼바. 삼바에 여자 타임 하는 데서? 어? 정글 같아. 이구아타마입니다. 아, 추월한다고? 이거 뭐. 거의 진짜 사람이 안 사는 데 같다. 무슨 그냥 영화 세트장 같은. 여긴 가게 같아. 가게네. 쓰레기 봉지는 있나 보네. 응? 쓰레기 봉지. 소가 이렇게 양쪽으로 있어요. 길에 이렇게. 여기 봐봐. 저 새끼 찍을래. 와 씨. 가만 있어봐. 좀 천천히 좀 가봐. 스톱 해보라고. 아, 하나도 안 보여. 뒤로 후진해.
색이 엄청 빨갛네. 양이가 너무 말랐는데? 아이고 참다. 여기서 보이죠? 응. 아니 더 가서 더 가서. 쭉 가야 돼요. 우회전. 우회전. 일로. 작은 마. 진짜. 진짜 작은 마을 같아요. 어, 저건 학교인가? 안녕 노랑이. 아이고 참다. 아니 더 가서 더 가서. 쭉 가야 돼요. 우회전. 우회전. 일로. 고도를 높이는 것 같지 않아? 와, 조금씩 북쪽으로 갈수록 여기도 더 이렇게 아름다워지는 것 같아. 가지가 되게 가늘고. 건너편에는 바로 커피 농장입니다. 저 뭐야? Yeah, they what kind of coffee did you
did you have? They gave us coffee when I was here this morning. What did you think about that coffee? Oh, it's very good. Nice. Very floral and. I'm gonna brew one for you in this one. I'm so glad to meet David Lindro. We serve one of your. Yeah. 봐도 되나? 사장님한테 어떤 게 제일 좋냐고. 1 thing interesting from wow. Here. The altitude here is altitude. High to Brazil. How altitude is 1,200. 1,200. Ah. Coming here very beautiful, like the landscape here. Brazil is terrible too, because a lot of fire in the farm. Look the smoke. Okay. You know. Yeah. Because we don't have rain from more than 100 days in Brazil. And the temperature is so high. It's every day getting higher. Yeah. Maybe next week. I hope we will have a rain here in Cerrado. I hope so. We need. Yes. So usually you guys do all coughing here? Yeah. Yeah. And look, we have three different values here. Now
We have coffee just here. Just here, yeah. Yeah. Everything is gone. Yeah, yeah. It's gone. Wow. Look, when you processing this type of coffee, it's terrible because so messy. Yes. It's so messy. Did you visit the farms, the trees? No. No? First time. Yeah, I'm excited. Vamos para uma lavoura. Nunca vi uma lavoura. Nunca viu nada? Não. Wow. And you guys harvest with a machine, I see. Yeah. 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 But this crop is another owner. Just here is mine. Oh, okay. Okay. But I will show for you. I think that this tree have more or less 8, 9, 10 years. Oh. And then you harvest it? Yeah. Yeah. Wow. What kind is this tree? Like katuai? I think that is katuai. Katuai. Yellow katuai. Yellow katuai. Yeah. Ah. Katuai. Now we are processing this type of coffee. Ah, like yeah. This. So this dry. Is not, yeah, and this is not special. Ah. I don't know the name of this in English, but cascara. I think it's a cascara. Yes. Maybe cascara. Bark. Que bark. Casca que você tá falando? No. They make tea with this. No. But no. This is not cascara. Oh no. Because can you explain for you? When you use the machine, you harvest the coffee. But a little bit, maybe 10% of the coffee, fall down in the ground. So this is 10% is too much. When we end the harvest, the crop harvesting the tree, we put this coffee in this way, and another machine and collect the harvest this type of coffee. Do you know? Yes. And it's good this to... No good. It's not good. No good. No good. Okay. For a special, no. No. But like... For commodity? Commercial. Okay. Okay. Commercial. Yeah. So now you need to rain. Rain. To the flowers open. Open. And when the flowers open, we need more rain. Rained. To have cherries. The harvest season is always already over. The June is the most, and if you want to come to the farm, June is the best time. It's just to take a picture. Yeah, this is the African bed here. Try all the coffee natural. This is a drying machine. A drying machine? Yeah. Because some days the matter is so wet. Yeah. And you need to put the coffee here to dry. Wow. So you have two drying machines. Wow. Here we have a Thank you.
Here, when the green coffee is so wet, this is a drying machine here. So they have to bring all the greens to dry here. Incredible.
지금 저희는 미나스 지역입니다. 지금 가는 길에 다 이게 다 농장이라서 잠깐 들렸어요. 꽃이 폈어요. 이게 지금 다 커피 맛인데요. 이제 비가 많이 와줘야 돼요. 다들 농부들은 이제 비가 많이 와주기를 지금 하고 있습니다. 이 뒤에도 보시면 저쪽이랑 이쪽이랑 조금 그 다른 것 같아요. 이게 다 커피 팜입니다. 지금 그 나무가 아까 거랑 또 다르네요. 다른 종류의 나무인 것 같아요. 시리는 목이 있고 지금 꽃이 피기 시작했어요. 보시면 꽃이 엄청 많이 폈죠? 와, 너무 신기하다. 가까이서 보니까 이 나무도 그렇고 이 나무도 엄청 커요. 와, 이걸 처음 봤어. 우리 산에서 엄청 많이 내려왔는데도 여기도 좋네. 여기 꽃이 해가 집니다. 이곳은 땡. 문 닫았어요. 뭐라고 썼어? 여기야? 아니면 더 가야 돼. 된다니까? 조심해야 돼. 빠지겠다. 더 가야 돼 아니면? 응, 더 가. 어, 여기 여기 근처인데. 저기 막 뭐야? 아, 가서 우회전 아래. 여기 같아. 브라질은 얘네들 보니까 우산 없는 나라일수록 10분 남았으니까 6분. 응?
So we are here at the fazenda. Oh.천천히 잘 85점 이상 나오는 커피를 하는 거예요. 근데 재밌는 거는 여러 가지에서 이렇게 이런 바꾸고 면접을 하는 데는 아직 없어요. 진짜요? 얘네들은 이걸 이해를 못해요. 커피를 어떻게 햇빛을 안 보려고 말리냐. 여기 보시면 하얗잖아요. 하얗잖아요. 이게 당분이 나오는 거예요. 아. 이렇게 하얗게 꽃이 펴야 이렇게 향기가 나요. 아. 어머, 어머, 어머. 여기 방에 들어오면 향으로 틀어지잖아요. 네네. 그게 이제 저희가 하는 작업이고요. 근데 이 기계는 뭐냐면 이 안에는 습도가 한 20, 30%밖에 안 돼요. 원래 밖에 정장되는 거는 60%, 70%. 그치, 그치. 그쵸? 온도 조절도 되고. 일이 많죠. 이런데 로플레 딴 거. 로플레 딴 것들이 말리고 있고요. 이 기계들은 수분을 빼주는 40을 뚫어야 제대로 된 게 나옵니다. 작업이 이렇게 원만하진 않아요. 이런 걸 이제 월요일날 거의 석발을 하면요. 제가 쫙 깔아서 한번 해보세요. 네. 특이하실 거예요. 아, 제 보여?
하시는 분도 그 시너지를 만드시려면은 로스팅을 해야 돼요. 로스팅을 해야 돼요. 두 가지를 같이 하시는 게 맞습니다. 제가 일부러 이 파파야를 같이 심어줘요. 아. 파파야 아로마가 나옵니다. 아, 오. 우와. 신기하다. 저희 제일 좀 필요한 여기 옐로우 버블. 옐로우 버블. 있는 그 아그로플로레스타라고 그러죠. 수반에다 숲 안에다가 파프리 심는 겁니다. 아. 이렇게 심어 놓으면은 깃발. 커피가 원래 이런 환경에서 나왔잖아요. 네. 그래서 이렇게 올게닉 마테리알이 많은 이런 토지를 유지해 주는 게 제일 중요해요. 이거 보시죠. 네. 이렇게 해야 땅이 보이잖아요. 네. 이런 조건으로 커피를 심는 데는 사실 그게 많지 않아요. 왜냐하면 커피를 심는다는 자체가 생산량을 늘려서 돈을 벌어야 된다는 목적이기 때문에 이렇게 심어서 이렇게 나올 수가 없지. 이런 조건에서는 커피가 자기가 생산할 수 있는 양의 30% 40%밖에 안 나와요. 근데 햇빛을 못 받잖아요. 그 대신 퀄리티는 그 반 비례로 더 올라가죠. 실제가 아닌데 계속 지금 이게 온도 상승 때문에 이런 현상이 일어납니다. 왜냐면은 비가 온 다음에 꽃이 펴야 돼요, 사실은. 근데 나무가 못 기다려야 되는데 너무 뜨거우니까. 뜨거워야 되는데. 불봉의 한 종자예요. 근데 카페인이 없어요. 야. 그래서 유럽에서는 어마어마하게 사가요. 아직 한국이나 다른 지역은 이 커피가 뜨질 않고 있는데 유럽에서는 딱 들어가요, 이 커피. 그러니까 디스카페나 카페인을 빼는 작업을 안 하고 그대로 네. 내추럴로 쓰는 거예요. 근데 카페인이 없어요. 0.007%밖에 없어요. 거의 없는 거죠. 그렇죠. 디스카페나 그 작업을 해서 가공을 해서 뽑아도 0.007%가 더 나와요, 사실. 그 대신 이 커피는 옛날에 농부들은 다 뽑아버렸어요. 보세요, 키가 작아요 일단. 그러니까 일하기가 쉽지가 않잖아요. 이렇게 해야 되니까. 그리고 또 생산량이 없어요 이거. 별로 열매가 안 열려요. 그래서 다 뽑아버렸는데 옛날에는 한 50년 전에 지금은 이제 막 심어요. 유럽 사람들이 너무너무 이거 지금 살려고 그래요. 없어도 못 써요, 이거. 한국도 점점 디카프를 많이 먹고 있어요. 예, 예, 예. 근데 거기는 점점. 디카프를 쓰잖아요. 예, 예. 이거는 내추럴이에요. 그래서 너무 유럽 사람들이 지금 너무 많이 살아요. 에티오 팔레트 버스 나올 그냥 그걸 쓰면은 저희 수입 업체에서 다 클레임을 하기 때문에 그러니까 이 풀이 자라면은 다 수 작업으로 잘라주는 깎는 작업을 하지 약을 뿌리질 않아요. 그래서 커피 나무를 이렇게 보면은 이 커피가 이렇게 지저분하지 이런 인상을 받는데요. 그러니까 굉장히 중요합니다, 사실. 안 쓴다거나 생각 따지시는 게 중요해요. 그거를 알 분석하는 데 맡기시면은 금방 해줘요. 가면을 막 깨끗하게 해놓고 예 이렇게 그렇죠 다 약 쓰면 돼요. 농약. 땅이 생명이 없는 거죠. 땅이
캐스트 있죠? 예. 거기까지가 저희 땅이고요. 아. 저쪽에는 까뜨까이를 밀 내면 하나 라드질라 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 파즈디비즈 이거 이 물이요. 네. 어마어마하게 지금 저 물의 수량이 낮아졌어요. 아. 이렇게 낮아진 적이 없어요. 여기는 그라비올라라는 이 나무가 그라비올라예요. 그라비올라. 무슨 나무냐면 한국에 한 3, 4년 전에 그 모든 암을 치료하는 이 나무 이파리라고 해서 아. 엄청나게 유행했던 적이 있어요. 아, 암을 치료하는? 예. 이 이파리로 이제 그 티를 만들어서 아. 마시면은 네. 한국에 난리도 아니었어요. 아. 제가 컨테이너로 이 이파리를 컨테이너로 선정을 할 정도면 이해가 되실지 모르겠는데요. 예. 그 나무예요. 아, 그라비올라. 그래서 제가 심었어요. 여기 사실은 아, 700그루. 커피하고 같이 심었어요. 제가 어떤 현상이 나나 아, 보려고. 아, 와. 나중에 한번 저 인터넷 찾아보시면 재밌는 네. 나무. 그라비올라. 아, 그라비올라. 네. 과일도 그렇고 이파리도 그렇고. 여기 인디언들은 이거를 그 암치료제로 그 인디언들은 암을 안 걸려요. 아~ 한국에 한동안은 난리도 아니었습니다. 챔피언 대회에 쓴 거죠. 아. 이쪽은 저쪽과 비슷하게 이 아그로플레스 흙에다가 심는데 저쪽보다는 더 열려 있어요. 생산량도 좋고 네. 나무들도 더 잘 자라고. 여기도 제가 좀 올라가서 보여드릴게요. 예. 여기가 핑크 벌거. 핑크 벌거. 어? 작업을 하시고 계시네요. 예, 지금 마무리에 작업하는데요. 사실 이렇게 꽃이 피면 안 돼요, 지금. 네. 비가 온 다음에 피어야 되는데, 아까도 말씀드리지만, 이게 온도가 올라가니까, 네. 나무가 억지로 피는 거예요. 그리고 나무들이 막 이렇게 닫고 있잖아요, 지금. 그쵸. 이게 쫙 펴져야 되는데, 아, 이파리가... 수분 부족으로 지금 비가 안 와요. 3개월 동안 비가 안 와요, 지금. 이렇게 저희도 이제 처음 겪는 현상이에요. 지금 이제 커피가 사실은 이게 익는 게 좀 공평해야 되는데요. 네. 올해는 안 익는 건 아예 안 익어버리고 익는 건 빨리 익어버리고 또 남해에서 막 말려버리고 하니까 저희가 사실은 이 지역은 8월 말이면은 이 수확이 끝나야 돼요. 지금 9월 벌써 10일이 돼가잖아요. 그러니까 기다리다가 이제 마무리를 해버리는 거예요. 그냥 무조건 다 따서 저쪽에서 익은 것만 좀 손작업으로 고르고 나머지는 이제 말려서 농업에다가 그냥 코모디티를 파는 작업. 제가 한번 올라와서 보겠습니다. 예를 들어서 커피가 지금 제때 안 따면 이렇게 땅에 떨어지잖아요. 네. 이거 저희가 다 수확을 합니다. 아. 그래서 이거는 농업에다가 그냥 코모디티를 파는데 네. 코모디티 커피가 이런 커피라고 보시면 돼요. 예, 그쵸. 그러니까 사실은 마시면은 건강에 안 좋은 거예요. 이거 다 되게 탄 맛 있잖아요. 그래서 더 밖으로 하는 거예요. 아, 어떤 말려버리는 거. 익은 건 있고 파는 건 이렇게 팔아요. 그러니까 더 이상 기다릴 수가 없어요 저희가. 그냥 꽃이 피기 시작하잖아요 나무가. 그래서 지금 다 따는 작업을 하고 있어요. 와라 보세. 당기로 바이. 올라. 올라. 봤어. 딱 세요네. 딱 세요, 딱 세. 아, 뭐니 또 나가. 올라. 플로레, 너 이따 꼴레인도 아, 나 뭐 이따 이 앞에 라디 이제 다. 어. 제가 또 라디 이제 뭐 이 아 우주마 라디 뭐. 네. 아 이제. 뭐 은우가 비고. 여보.
이렇지만 carro no carro não é o máximo aí um carro aí é um ano é não é tanta이 정도면 브릭스가 한 25, 26 나옵니다. 그러니까 브릭스 윈스테이스. 에오 스프리멘테이저. 자, 도시나? 땡도. 땡땡. 땡 슈바. 먹어도 돼? 돼지. 네. 그게 좀 이해가 되죠? 그쵸. 멘치 파이 만약 원시 어머니 있어요. 여기는 이제 저쪽에 처음에 보여드린 데보다 먼저 숨기 시작했어요. 네. 그리고 여기는 좀 더 열려 있잖아요, 그죠? 네. 숲이. 그래서 커피들은 더 잘 자라고 생산량은 더 많이 나와요. 네. 저 뒤쪽으로 해서 이제 새로운 데를 제가 심으려고 준비를 하고 있고, 이 네. 밑에도 땅을 제가 다 저기 만져놨잖아요. 예. 거기다가 이제 올해 연말에 이제 심어요 커피를. 여기는 아직까지도 이제 얘들이 마지막으로 따야 될 때예요. 아. 이쪽은 다 땄고요. 한번 맛을 한번 봐도. 예. 예. 이게 노란 거보다는 덜 달 겁니다. 네. 예, 그런 거 아주 몰랑몰랑한 것만 따고 주시면 돼요. 이거는 지금. 말리기 시작해서 맛이 그렇게 날 것 같지 않아요. 그런 거 드시면 돼요. 감사합니다. This spot has a more open to the sun, so there's more harvest and more. Little shaded, but the quality is there. Too 건조하니까. 네.
까는 시기를 늦춰서 나무에서 마른 거예요. 나무에서 말라버린 거. 방금 그러니까, 이제 아까 거기 옐로우 예, 벌번 쪽에. 그렇죠. 그러니까 예. 이거는 이제 B급, C급 커피이기 때문에 이렇게 저희가 햇빛에서 빨리 말려가지고 네. 처분을 하는 거고요. 저희가 취급하는 커피는 지금 저희 쟤네들이 끌고 가서 저 방 안에다가 이제 집어넣고 말려요. 말건지 제 세이오 카페 제 사드네 뭐예요? 뭐예요? 제 세카시 제가 하필이 이스카르타네 이 카페 제 세코노 누페 Tudo bem? Tudo certo. Esse aqui é cereja. Cereja misturada. 미친 애가. 도대체 뭐 하는 애야? 지금 이 주위에 있는 애들이 이걸 다 해서 이제 하고 있어. 네. 그때 캠퍼스 아토스 거기 가니까 네. 그렇게 큰 땀에 아프리칸 레드가 진짜 이거 반 정도밖에 없더라고. 그러니까, 그래서 네. 왜 이게 이렇게밖에 없어. 샘플이 몰려하다네. 그거 몰려하다. 에, 이렇게 해서 90일을 이렇게 이제 매일 아침에 우리가 물을 줬어요. 네. 또 오후에도 한 번 주고. 항상 이렇게 에, 적셔놓은 상태에 있어야 되고. 예. 여기에 지금 2만 그루를 하고 있는 거고요. 에스피리토 산토스에 제가 15,000 그루를 하고 있고. 요거는 이제 제가 테스트용으로 일찍 시작한 건데. 일단 그. 싹이 나기 시작했습니다. 저 일찍 시작을 해서. 11월 말, 12월 중순 되면은 얘가 요거보다 더블 크잖아요. 그러면 이제 심는 거지. 그러니까 이 안에서 90일 이상을 있어야 돼요. 그러니까 그냥 뭐 이거를 흙을 집어넣어서 하는 게 아니라요. 그것도 저희가 만들어요. 걸음과 뭐 소통, 작동, 비율을 정확하게 해서 만들어가지고 해야만이 그럼 이 안에서 지금 자라 이 안에서 지금 자라고 예예 예. 햇빛을 안 받게 해서 이걸 치워줬고 이 아. 안에 씨앗들이 다 들어가 있어요 지금 네. 좀 있으면 이제 씨앗을 짜서 두고 나올 겁니다 이렇게 나온 것 같고 다른 종류고요 이렇게 나와요 이렇게 이게 첫째 싹이에요 아, 마카다미아. 아, 마카다미아. 아, 마카다미아. 아, 산지에서 브라질리안 바리스타 챔피언 많이 생각날 것 같아요. 다시 캐나다 가면 먹설이 이런 데보다 이런 사람 냄새 나고 이런 데 딱 엄청 힐에 막 이렇게 동네들이 아, 저기
좀 사람들 막 먹는 것들이 너무 좋아. 오른쪽 차 안 오죠? 네. 가자 빨리. 이러고 이제 한 29분 29 minutes we gotta go up to the mountain. It's pretty high mountain and it's called Pedro Dubao. Pedro Dubao National Park. Park. 예. 기대가 되는 겁니다. 드리프트하고 다녀. 차들이. 차들이 드리프트하고 다녀. 무서워서 못 가고 있는데 몇 대가 추월을 했는지. 선생님 여기 애들은 목숨이 두 개인 것 같아요. 두 개가 아니야 세 개. 하이웨이 하나, 오프로드 하나, 그냥 그냥 일상생활에서 하나. 너무 아름답습니다 길이. 꽃을 이렇게 또 옆에다 이렇게 펴놔가지고. 10분 남았으니까.